শান্তি নাই, শান্তি নাই। কোনোখানেও গিয়া শান্তি নাই। দুনিয়ায় শান্তি নাই। একমাত্র শান্তি লাগে মাধ্যমো। মাধ্যমো শান্তি। ও গেলা, আবার চলি যাই। সুইসাইড। এ, মন্তাজর মা কই বে? এ, মন্তাজর মা, বাইরে আয়। মন্তাজর মা তো বহুত আগে মরি গেছে, না, আফজলর মা। কিতা অইছে? চিল্লায় কিতা লাগি? আফজলর মা। হ্যাঁ? আইজ সুইসাইড মন্তাজ আলী, নাইলে বাড়িত মার্ডার। আর নাইলে বাড়িত মার্ডার কইয়া দিলাম। কেনে, কুন্তা খাইয়া আছিলে ইরা না কিতা? দূর অইসার ফুরি, উঙ্গা অইসা পূর্ণিমার ফুরি, কিতা মাতরে তুই? মন্তাজ আলী অত নসিজ খাওরা নায় বে। ও হুরুমান থাকি বয়স যখন আমার 21 আছিল, বন্ধু বান্ধবর লগে চলাফিরা আছিল, এতি সময় আমার বন্ধু জবাই, রহমত, জখম, রতন, অতায় খাবাইতা পারছইন না, আর অখন খাইবানি বুড়া বয়সে নসিজ। ও হুনলে নি? ও হুনছত তো তোর বাপর মাত? এটা আমি মাতরাম। ও বাবা, এখন কি হয়েছে সেটাই তো বলবায়। বলরাম, আমারে রাস্তার মাঝে কলেজর টেরা স্যারে পাইছইন। ওনারে টেরা স্যার তো তুমরা চিনতায় নায়, বড় স্যারে পাইছইন। পাইয়া সালাম করছইন, কইলাম, "কউক্কা চাইন টেরা স্যার।" ইখান কইয়া বেচারায় রাগ করছে, বাদে কইলাম, "সরি স্যার। আপনে কইন কিতা কইতা?" বাদে উঠিয়া কইন, "আপনার ফুরি মাঝখানো বাক্কা, কলেজো আইলো গেলে খুব বালা ছাত্রী আছিল, ইদানিং নষ্ট অইগেছে, এক মাস ধরি কলেজো আর না, খালি অখান না অখান দেখায়, একদিন আইলে তিন দিন না, এক মাস ধরি তোর ফুরি কলেজো যার না। তোর ফুরি কই আছিল? তোর ফুরি কই আছিল? অখান তো বালাইল্লা জিকা করতায় না নিয়া ডাকিয়া।" ও হুনো চাই মাত, উদান না মাদান আর অখান মাতরা গিয়ারি। ফুরি তো ডেইলি কলেজো যায়। ও, ঠিক তো আছে বাবা। তোমার ফুরি তো ডেইলি সুন্দর কাপড় চোপড় পিন্দিয়া, সুন্দর সুন্দর ব্যাগো নানি বই লইয়া নানি, কি সুন্দর আজিয়া পাতিয়া, ব্যাগর মাঝে বই ভরিয়া কলেজো গেছে। ও, গুলাম বাচ্চা, কিওর কলেজো যাইতো? কি? আমারে স্যারে পাইয়া কইছে, তিনজন মানুষ কান্দাত আস্তা, আমি যে শরম পাইছি। তিনজন মানষর সামনে আমারে উঠা কইছে, ফুরি কলেজো যার না এক মাস ধরি। তাই এ, ফুরি, এই, অনো খাড়া। জাগাত খাড়া। কানো গেছলি? কলেজো। মিছা মাতিস না, মিছা মাতিস না, এই তোর ফুরি মিছা মাতিস না, কইয়া আমার বালাইল্লা কইলা, তাই না বারে? আমারে টেরা স্যারে রাস্তাত পাইয়া কইছে, এক মাসর মাঝে তুই কলেজো গেছস না। বালায় বালায় স্বীকার করিলাও, নাইলে সুইচ মারি মারমু না, না, সুইসাইড মারি মারমু তোমারে, আর সবটা স্বীকার করিবা, দুনিয়া ছাড়িয়া যাইতায়গি। ও আব্বা, ই স্যারর কথা বাদ দেও, তাইন আধা পাগল। অগ্ন, স্যার আধা পাগল। শুনো, বাবার লগে মিছা মাতিও না, আর তুমি কলেজো যাওয়ার কুনু দরকার নাই। অখন থাকি তোমার বদলা আমার ফুয়া কলেজো যাইবো, দেখি ব্যাগ দেও। ও আম্মা, আব্বা ইতা কিতা মাতইতা? আর কুনু মাত না, কইলাম নু বাবার কথা শুনতায়। বাবার কথা শুনো, তুমি আর কলেজো যাওয়া লাগতো নায়। ও ব্যাগ লো। আজ থাকি তুই যাইবে। স্যারে আমি কলেজো যাইমু। এই, দেরি মাত না। আমার ব্যাগো কিচ্ছু না। ঘর থাকি বারানি ক্যান্সেল। হ্যাঁ, মা, বুঝো তো বই রইছে, ঘর থাকি বারানি, বাবা, এটা, এটা। আমি অখন থাকি ওটা বই। তুই যাইবে। তুই, এ বাবা। আরে? যত তাবিজ ভাইকে মনে হয় তালাবি করে। ইন্না লিল্লাহ, ইটা তো মখরম মোল্লা তাবিজ, এই। কিতা গো? মাইজি বাবারে তাবিজ কররায় নি, বাবা ঘুম দিতাম না, তুমি যে কলেজো দিরায় না নি, ওটার লাগি তো রাইতে আমার ঘুম লাগে না, ওটার লাগি তো রাইতে ঘুম লাগে। ও আব্বা, ইতা কিচ্ছু নায়, তুমি আনি কুন্তা বুঝো না। দেও ভাই দেও, ইতা কিচ্ছু নায়, ইতা তো প্রশ্ন, ইতা তাবিজ অইতো কেনে? পরীক্ষার প্রশ্ন কিতা ও কলম দি লেখা থাকে নি, উবারাই। ও চাইনটা পড় চাইন গো কিতা। এরে বা হুনো, আমি যুদি পড়তে পারতাম, তে আমার মা বাবা তোমার কাছে বিয়া দিলা না নি? বেফলির বিড়িয়ে কর কিতা, এই, তুই পড়তে পারবি নি? তে আমি খানো খাই কিতা তিরি পাস করি বিড়ি খাইছিলাম। ও চাইন পড় চাইন। ঠিক আছে। পড় চাইন, বেফলির বিড়িয়ে পারতা নায়। বেফলির বিড়িয়ে পারতা নায় পড়তা, তুই পড়। বাবা, আমি তোমারে ভালোবাসি, তোমারে আমি একবার না দেখলে বারবার মরি, কিন্তু খন্নাস মন্তাজের কারণে তোমার বাড়িতে আসতে পারি না। ইতি M plus S. ডাকাতি, ডাকাতি কিতা গো মাইজি? ওতা কররায় নি? কুন কমবখতে দি আমারে গাইল হুনাইরে? কিতা লটর বটর চলে? এ ভাই দে। হবায়, হবায় করো, হবায় করো। দেখো চাই, তুমি আমার মারলা কেনে? কেনে ফুরি তোমার? ফুরির গেছে আত তুলতাম নি? তোরে গেছি যে বাদর খান পর। এটা ও তাবিজ তোমার কাছে রাখ। বাদর খান পর। দেখরায় নি আমার ঘরো আগুন ধরে। তবে আমি পড়িও না। জান কিতা করায় বালা নি। সকাল থাকি আমার ডায়রিয়া অর। কি করবে? তিনটা ডায়রিয়ার ট্যাবলেট খাইছি। ও বেইমানর জাত। থামো না। আমার কথায় রাগ করিও না। ও মাই গো মাই। গতকাইল তোমার আব্বার সামনে খিচুড়ি খাইছিলাম বাজারো। এরপর থাকি আমার পেট খারাপ। ইতি এম ফেলা আছে। ও ভাই, আমার চউখ অত খারাপ নি? কুন লাঙ্গে আমার সামনে খিচুড়ি খাইছে আর তার পেট খারাপ করছে নায় নি? মাইলো ফুরি। মাইলো ফুরি। ভাই, ও ভাই, আতো। ও ভাই, আতো, মাইলো ফুরি। তোমার আমরা এ বালা ইলা প্রেম করাইবে। ও মাই গো। ইয়া মাবুদ, ইয়া মাবুদ। আল্লায় বাঁচাইছইন রে সোনা। আফজল মিয়া যদি ইতা তাবিজ লেখতা, তে আফজল মিয়ার কমর তো রিজার্ভ আছে। এই! 72 ঘন্টার ভিতরে তোর বিয়া লাগাইরাম। বুঝবায় বে? এই! বাবা, আমি উবা। আছস নি? আছি। যে তার রিস্কার ড্রাইভারর গেছে, তাইরে বিয়া দিমু। 72, দূর গেলাম বাচ্চা। আমার ফুরি রে, আমার ফুরি জান রে। রিস্কা ড্রাইভারর গেছে নি? এ ধরো, আমি গিয়া তুকাইয়া লইয়া আইতে পারি নি। ভাই দে। রিস্কা ড্রাইভারর গেছে বিয়া দিবা। ও ভাই দে। যা। তাই যা। ও বুঝবায় ভাই, তোমার ও 72 ঘন্টার ভিতরে আঙ্গা। 72 ঘন্টার ভিতরে আঙ্গা, রিস্কা ড্রাইভার এখন বলতাম কই। যাই ঠিক আছে। বুঝছো রে ভাইসাব? আমি তো আবার আগাম তো বললাম যে আমি ঋণ দিতাম না রে ভাই। এবার তো ঋণ দিলাম না। এবার আমার লোক বুঝা করে। অখন তুমি ইখান ঠিক করছো নি? আমরা তোমারে ফোন দে। ঠিক থাকউক আরো ঠিক থাকউক, তোরে কতদিন কইছি খানিত বইয়ালে নিচু বানা মাতিয়া খাইয়া উঠতে, তুই খানির মাঝে কিতার লাগি মাতস রে বা? আচ্ছা, রইবো শুনা, খাও, আর মাততাম না। ও ভাবি, ভাবি, ওই গো। আইরাম। আরে বাজি নি, না কিছু আছে, তাহলে তুই চাই। না, না, আছে, অইন্য আরো, ওই দেখো, মুরুগ রাঁধছি তোমরার লাগি। এক গ্লাস আনি যাও। ওই তো আছে, ও বাবা। এ, তুই খাইছত নি গো? তোমার তানরে ফালাই আমি তুই কোনোদিন খাইছি নি? তে খাইলে না কেনে? তুই ঘরর মানুষ, তুই আগে খাইলিতে। ইটা কিতা? মুরগির মাংস। দেশি নি? না ফার্ম? ওই, দেশি। আমি ফার্ম খাই না। দেখো, বেইমানি করিয়া খাওয়াইবা। আমার কিন্তু অ্যালার্জি। এদিন লান উঠিয়া কথা দেশি মুরুগ বাদে খাইছি, আস্তা রাইত ঘুমাইতাম পারছি না, খালি বাংটিং করছি। তুমি তো উঠিয়া বুঝতে না, বাংটি কিতা? বাংটি কিতা? আমি তো হাছাউ বুঝছি না। সারা রাইত খাউজাইছি গো। তো খাউজানি কথা। অ্যালার্জির ঔষধ ঔষধ খাইয়াও কাম অইছে না। অখন কিতা খাইতে নি না আমি উঠিয়া যাইতাম গি? আমি কিতা খাইয়ার না নি? তে মাতস কেনে? খাইয়ার তো। তোর বাইরে দিতে। লইমুনে গো, লইমুনে। ইয়া আল্লাহ, এই খানির মাঝে আজকে ফোন দিল। দূর, দূর। বারাবার। কি ধর্ম নাই? বুঝলাম না বিষয়। আস্তা দিনে কথাই ফোন দিছো, অখন আমার কথা মনো অইছে। হ্যালো? হ্যালো? ইয়ে করা আফর ফুড়ি। তোরে আমি উঠিয়া কইছি, আজ এবারে phone this, phone না দিলে আমার অশান্তি করে। এরে, অইছে, চিল্লাইও না, বুঝছো নি? আমার কথা হুনো, বেড়া লাগি গেছে। কিতা বেড়া লাগতো? তুই আমারে সারাদিনর মাঝে ফোন দিলে না কেনে? সকাল থাকি সন্ধ্যা অইছে আর বিকাল অইগেছে। আমি মনাই মিয়া একটা দানাও খাইছি না, পানিও খাইছি না, চাও খাইছি না। তুই জানোস না, তোর লগে না মাতলে আমি খাই না। আমি অখন পর্যন্ত কিচ্ছু খাইছি না, উপাস। তো কিতা অইছে? তুমি খাইলায় না কেনে? আর মুখো দেখি শব্দ করে, কিতা খাইরায়? কিচ্ছু চিবাইরাম না গো জান, রাগর চুটে আনি দাঁত দি জিবরা চিবাইরাম, বুঝছো? আচ্ছা, কিতা বেড়া লাগতো, কান্তা কুজাই, শর্টে কইলাও। আব্বা জানিছইন সবতা, কইরা বিয়া দিলাইতা, জানি না কপালো কিতা আছে। তোর কপালো মনাই আছে, আর কেউ নাই, বুঝছো? তোর জনম অইছে একমাত্র মনাইর লাগি, আর কুনু আলার লাগি নায়। তোরে আমি যারা, বুঝছো? ও মনাই, তুই কার লগে মাতস? ভাত লইয়া দেখা যায়। ওই বা কার লগে মাততাম? জিও, আলু ভাজি দেও গো, একবারে ভাবি, আলু ভাজি একবারে দেও। বারে নিয়ে খাওয়া যায় না, বুঝছো নি? বুঝলাম না। ইগে দেখি আস্তা রাইত ফোনো খালি ফিস ফিসাইয়া কার লগে মাতে, জানোস নি? আমি কিলাখান জানতাম? আমি তো কুনতা জানি না। না, না, তুমি জানতা না। যেদিন জানিলিবায়, এদিন তোমার এমন কুটলা দিমু, যেলান ভর্তা করইন আলু চাইছা। এরে মুখখান বন্ধ করো, আমি তো কুনতা জানি না কইলাম তো। এরে, ও ভাই যাও, ঘুরে আলু দে। তো অখন গায়ে নষ্ট অই গেল নি? নষ্ট অওয়ার সময় পাইছো না। কিলা কি হইল? স্টার্ট করব। এ না, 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 ও বাড়ি বা। কিতা বে, কিচ্ছু কইতে নি? আচ্ছা, আগে কও চাই, তুই কিতা রিস্কা চালাস নি? দূর আলার আলা ফেরত। আমার কিতার অভাব বে, আমি রিস্কা চালাইতাম? আরে, না, সোনা ভাই নি, সোনা ভাই নি, মাইন্ড করিস না বে। যদি না নি তুই রিস্কা উস্কা চালাইতে রে নি, তে তোর লাভ অইলো নে। কিতা লাভ অইলো নে? না, না, তোরে কইয়া লাভ নাই, তুই তো রিস্কা চালাস না, থাকি। আচ্ছা, থাকি, কইয়া লাভ নাই। আচ্ছা, যা। যাই যা। যাই রে, তো তুমি যাও না কেনে? আমি তো যাইয়ার। আচ্ছা, যাও। পাগল। রিস্কা দিয়ে চালাইতে লাভ অইলো নি রে। লাভ অইলো। ইবার ওয়ার্ল্ড কাপ নিবো কি আর্জেন্টিনা? বুঝছি ভাই, no, no, ভাই, নো, ভাই। তোমার লাগি দরকার আছে। কিতা? আচ্ছা, তুমি কিতা আগর লাখান হ্যান্ডেল মারো নি? এই, কিতা কইলে, কিতা কইলে, আরবার কও। না, না, ওখানে ওই জন্য ওটা তো হ্যান্ডেল মারো নি, আগর লাখান। ইয়ার্কি মাররে নি আমার লগে? ইয়ার্কি নায় তো, তোমার লাভ অইবো। ওখানে আমি আগর লাখান রিস্কা চালাও নি তুমি? মতই মিয়া তো একটা চালাইয়া চলরা রিস্কা, আর কোনটা জানি নি? এক টিপ মারছিলাম সকালে কুফা এগু, বাকি তো হইয়া গেছে, বুঝছো? পরে 50 টেকা পাইছি, ও 50 টেকা পকেটো লইয়া আটরাম। তে তো তুই বইতল বে। ওই এক টিপ মারে তোর তেলা পড়ি গেছে নি। মাইনষে সারা দিন পেডেল, পেডেল মারতে, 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 মারতে সারা দিন টেকা দুলা করে বাড়িত লইয়া। আর ও 50 টেকা লইয়া তুমি যাইরায় গি না নি। জীবনে তুমি উন্নত করতে পারতায় না, তুমি আগাইতে পারতায় না। এ বেটা, কুনতা না বুঝিয়া জানেন বেল্লাত্তি মাতিলে। আমার খে আছে, ভাই নাই, বইন নাই, আছইন এক মা অন্ধ মা, বুঝছো নি? সকালে ঘুম তনে উঠিয়া খাই চা, যাই বারাইয়া, বুঝছো? ঘরো আইয়া দরকার অইলে আমি রানমু, রান্না মারে খাবাই, আর কার লাগি টেকা রুজি করতাম? আমি আমার মা, একলা একলা। ও, সোনারে, টিকা হুনিয়া যে ভালা লাগলো রে। তুমি আসলে মনে করো তোমার মার কিরমি ফুয়া না নি? আচ্ছা, আমি তোমার একটা উপকার করমু। তোমারে নি আমি একটা কইনা দেখিয়া দিমু না নি। কইনা গু যে ভালা, শিক্ষিত, সুন্দর, টেকা পয়সা আলা। কইনার বাপে উঠা কইছে না যে কুনু রিস্কাআলার গেছে তান ফুড়ি বিয়া দিলাইবা। আমিও বিয়া মাতিয়া দিমু, তুমি যদি আমারে 50 টেকা দিলাও। কইনা কে বা? দেখতে হুনতে সায় সুন্দর নি? যদি সায় সুন্দর অয়, 50 টেকা নায়, 5000 টেকা তোমারে দিমু। তোমার মন ভরি যাইবো, বুঝছো নি? মাত লাগাইবা। তে তো অইছে। তে আমার লগে চলো। কইনা কুন জাগাত বেটা বল্টু? ওই তো কইনা দেখাইতে লইয়া যাইমু, তুমি আমার লগে চলো। আমার গাড়ি তো, বেটা, এনে বা। আমার গাড়িত অত কষ্ট করি তোমারে আটাই আনতাম। ইনো গাড়ি পাইতে কই বেটা? ওই নাট বল্টু, ইনো গাড়ি পাইতে কই? আমার গাড়ি ওই স্টার্ট দিলাম, আমায় ধরো। আসলে রে। পড়বায় দিকে পড়বায়, এনে ধরো। রাস্তাটা নাট বল্টু। বহুত বড় হামলা রে তুই। যাই, যাই। গাড়ি তো আছে না, তাই খাইতে গেলে কিলা? আস্তা দিন পেট্রোল মারস কিলা? আট, আট, আট। আট না, গাড়ি তো। আট। কে গাড়ি থাকি ফেললে কিলা বে? গাড়ি তো আইলে না রে ভাই, না, বিয়া হবে কিলা? আট রে ভাই, তোর পা ফান্ডা ধরে। গাড়ি তুলতাম নি। বিয়া করাইতাম না। যা, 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 যা। দূর, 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 খরাপর বাচ্চা। কিতা যে করতাম, অত সময় থাকি তাইরে ফোন মাররাম, একটা বারও ফোন গিয়া আমার না। কিতার লাগি মোবাইলটা বন্ধ করি রাখছে, টেনশন লাগে। না বিজাংরা মন্তাজ আলী তাইর বাপে কুনু বেটার গেছে বিয়া দিলাইলো তাইরে। না মোবাইল বন্ধ। কিতা যে করতাম না, বিষয়ে মরিস না বলাই বিয়া। ও হুরু ভাইসাব, ভাবি। কিতা বিষয়? মোবাইল কানো লাগাও, আতো নেও, কানো লাগাও, আতো নেও, আর কান্দিরায়, কিতা অইছে? ভাবি, তুমার দেওর, তুমার হুরু ভাইসাব আর নাই দুনিয়াত। একবারে কম বয়স, বুঝছো নি? ইন্তেকাল ফরমাইছইন, ভালোবাসার লাগি শেষ। মনাই মিয়ার সগাইত মুড়ো, শেষ, বাত্তি। দূর রে বা সোনা, ইতা কিতা উল্টা পাল্টা মাতো? বুঝাইয়া কও আমারে। ভাবি, কিতা কইতাম গো ভাবি, বুঝছো নি? সকাল 7:30টার থাকি মুখ ধুইয়া চা এক কাপ খাইয়া অউ যে আইয়া ঘরর পিছকুনাত বইছি। অউ বইয়া খালি বেজান খেছরাম, বেজান খেছরাম, প্রায় 1 ঘন্টা থাকি খেছরাম। কিন্তু আমার লাগিয়া ফোন তাইর মোবাইলো। কিতার লাগি ফোন হামায় না, বুঝলাম না। মনো কয় চার্জ নাই, এর লাগি মোবাইল বন্ধ করি রাখি দিছে। ভাবি, আমি যা বুঝার বুঝিলাইছি ভাবি। সারা দুনিয়া জুড়িয়া কারেন্ট আছে, খালি তাইর বাড়িত কারেন্ট নাই। বুঝছো ভাবি? এরে, তাই বিয়া বইবো অন্য বেটার গেছে। আর মনাই মিয়া চিমটা খাওয়ার বয়স, একবারে অকাল মৃত্যু অইবো। অল্প বয়স, অল্প বয়স মনাই মিয়া মরবা, দুনিয়া ছাড়িয়া। আচ্ছা রে বা সোনা, মুখ বন্ধ করো, ইতা কইও না, পারে না। অখন তুমি কিতা করতা চাইরায়? ভাবি গো ভাবি, আমারে লইয়া যাইবায় মন্তাজের বাড়ি, আমারে লইয়া যাইবায় মন্তাজের বাড়ি। সুমনা আমার জানের জান, সুমনা আমার প্রাণের প্রাণ, সুমনা ছাড়া মনাই মিয়ার বাঁচে না তো এই প্রাণ। আচ্ছা রে বা সোনা, মুখখান বন্ধ করো, পাইবায় নে সুমনারে। অলা যেদিন তুমার ভাই আমারে ভালোবাসতা, তে তো আমার জীবনখান ধন্য অইগেলো অনে। হ্যাঁ? অউ রুয়া কেতনি, ভাবি, হুনো এখান কথা কই। আমার ভাইসাব আছলা, বুঝছো নি, যখন তুমারে বিয়া করইন, যে লাম্বা হুনছি মানষর গেছে 6 ফুট। আর তুমারে ভালোবাসতে বাসতে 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 এমন বাট্টি অইছো না নি, অখন তুমার আবার কমরো আইয়া পড়ইন। আর কিতা ভালোবাসা আছে ভাইসাবর গেছে, বুড়া বয়সো কও চাই। অইছে রে বা সোনা, মুখখান বন্ধ করো, পাইবায় না সুমনারে। ঘরো আও, চা বানাই দিমু, গরম গরম খাইবায়। না ভাবি, আমারে তুমি সান্ত্বনা দিও না ভাবি। আমি যা বুঝার বুঝিলাইছি ভাবি গো, আমি সুমনারে পাইতাম না ভাবি, আমারে বিষ দেও। ধুর, ইতা কিতা মাতস? আয় ঘরো আয়। আমি বুঝিলাইছি ভাবি, আমি বিষ খাইয়া মরতে অইবো, করে অকাল মৃত্যু অইবো মনাই মিয়া। মা নাই, বাপ নাই, এতিম অসহায় অবলা মনাই মিয়ারে যে জেল দের, তাই তাই বাপর কথা উঠিয়া গো। এই, ও মনাই, ই কার লাগি কান্দোস? কতবুল হুতিছলাম, তুই তো আমার কান্দনে ঘুম ভাঙ্গাইলে, বুঝছস নি? অখন দে, তোর ভাইরে বুঝ দে। ওরে বউ, তুমি তো আমারে বেলাইয়া ঘুমাইরায়, তুমার কিতা কুনু কিচ্ছু আছে নি খবর? জানো না আইজকু বাবার মৃত্যু বার্ষিক চলে। এরে, কিতা অইছে রে? ই কান্দোস কিতার লাগি? তোর কান্দনে আমার ঘুম ভাঙ্গি গেছে। কইছলাম কতুলতা হুতমু, ই হুতার দিলে না, কিতা অইছে? এ? হুতরায়, হুতো। তুমি তো শান্তিতে বেলাইয়া হুতরায় ভাইসাব, তুমার কুনু টান চেষ্টা আছে, আইজকু জানো না? বাবার মৃত্যু বার্ষিক আইজকু, এর লাগি কান্দিরাম। ইয়া আল্লাহ, ইয়া আল্লাহ, ও মনাই, তে কিতা মিছা মাতরে তুই? তোর প্রেমিকার লাগি কান্দিরে, আর অখন কইরে আমার হউরর মৃত্যু বার্ষিকী। ও কিতা কস বে, হেদিন কালো নু করলাম বাবার মৃত্যু বার্ষিক তারিখর শিন্নি। অখন আবার বছর কেমনেদি ঘুরাইয়া আইলো, কইতাম পারি না। ওরে ভাই, ভাই, ইতা খেয়ালও নাই, তুই কইছস, কুনু সমস্যা নাই। এরে, ও কইতরির মা, ইনো গফ কটায় কেনে ভাই, আও ঘরেদি, আমি বাজারো যাইতাম, গিয়া শিন্নির বাজার করিয়া শিন্নি বাটিয়া দিতাম, গাউত তিসা শিন্নি, বুঝছো নি? আর মুল্লারে আর মুয়াজ্জিনরে কইতাম, অইবো আমার ঘরো মাদানে খাইতা, ভাই, আস না কেনে। এরে, কইছলাম। ইয়া আল্লাহ ভাবি, ভাইসাব যেহেতু উঠিয়া কইরা বুঝছো নি, শিন্নি যদি বাটিয়া আইতা, হুজুর দুজন খাওয়াইতা, তুমি বাধা দেও কেনে ইখানো? ইতা করো কেনে? ও আজ না, ও শিন্নি বাদে কাম অইতো রে, যাও ভাবি, যাও, যাও। কিতা গুনগুনি করস রে? কিচ্ছু না রে বসু না, কিচ্ছু না, যাইতা নি বাজারো গেলে যাইতা তো। ওই যাই রে, সকাল আয় গো, সকাল আয়, মা, বুড়ি। যাও। ও মনাই, এ? তুই কারে ফোন দে? কেউরে নায় বা, কেউরে ফোন দিয়ার না। তে দেখিস কিন্তু। তুমি আমার বড় ভাইসাব, তুমি দিন দিন বয়সো বুড়া অইরায় না হুরুতা অইরায়, আমি কুনু কিচ্ছু বুঝরাম না, হে? তুমার হুরু ভাই আমি, আমি কার লগে ফোনো মাতরাম, আমি মোবাইলত কিতা দেখরাম না দেখরাম, ইতা তুমি যদি তুকানিত লাগি যাও, তাইলে অইবো? বেটার বিবেক কাণ্ডও নাই। অউ যে মানষে একটা কথা কয় নি, শিক্ষার অভাব, শিক্ষা নাই তো। শিক্ষা নাই। দেখি যেন করা করে উঠে মোবাইলটা খুলছে। একটা বার খুল রে গো, তুই একটা বার খুল, তোর লাগি আমার পরান পড়ি যায়। কিওর খুলতো? তাই তাইর বাপর ঘরর। তাই তাইর বাপর ঘরর খুলছে ওটা। আ বাবা, বাবা, রিস্কাওয়ালার প্রেম। বাড়ি আও, রিস্কাওয়ালার প্রেম। কিতা রে? কি রে? তুমার পছন্দর দামান রিস্কাওয়ালা লইয়া আইছি, তুমার ফুড়ি বিয়া দিতা। হ্যাঁ? কইলে না নি তুমি? কিতা লইয়া আইছো? তুমি কইলা রিস্কাওয়ালা গেছে তুমার ফুড়ি বিয়া দিবা, লইয়া আইছি। উরে বেদিশা রে বেদিশা, নাকা রাস্তা, নাকা রাস্তা কুবালি। আমি এটা কথার কথা কইছি, হাছার রিস্কাওয়ালা লইয়া আইছো, বুঝছো? যা ঘুরে বুঝ। তুমি তুমার রিস্কা চালাও, ইগু বেবার, অগুর কথা হুনিয়া আইছো রে, 2 টেকা রুজি করলে বিকালে খাইতে পারবায়, মাল লইয়া যাওগি। জি না কাকু, জি না। হ্যাঁ? 250 টেকা টিপ, পার্মানেন্ট টিপ, ওটা ছাড়ি আইছি আমি। হ্যাঁ? কইন্যার খবর হুনি না, বুঝছো? তেসার লাগানো আমার বিয়া শাদি লাগাইয়া দেওয়াই লাগবো, দেওয়া। থিরাম, থিরাম, থিরাম। এ বাবা, তুমি না কইলা দেশা রিস্কাওয়ালা গেছে তুমার ফুড়ি বিয়া দিবায়, তে তুমি অখন তা বেটার মন ভাঙতায় কেনে কও চাই? একটা কথা আছে, মানষর মন ভাঙা আর মসজিদ ভাঙা সমান। তুমি তা বেটার মন ভাঙতায় কেনে বাবা? ফুড়ি বিয়া দিলাও বা। আম্মা, দেখরায় নি তুমার ফুয়ায় কিতা মাতের? কিতা মাততো? হক মাত। তোর কারণে আমি বুড়া কালে পিটা খাইছি। ওরে, ও তুই, জাগিরা বাবু, আরো 3 মাইল লাগাইবে, তুই জাগিরা কই যাইতে, গুলামর কথা হুনি আন্তাজি আইছত, আমি কথার কথা কইছি, রিস্কাওয়ালা টাইন দিলাইবে, হাছারত লইয়া আইছে তোরে, হাছারত লইয়া আইছে তোরে। কথার কথা কুনতা বুঝি না রে বাবা, না। কথা দিয়া লইয়া আইছে, বুঝছো নি, লইয়া আইছে যে জাগাত। খালি আতে আমি যাইতাম না, তুমার ফুড়িরে বিয়া করিয়ার পরে যাইমু আমি। ও বেটা। দিলাম, দিলাম। লক্ষ্মী একখান রে বাবা। কইছি নি যাইতে কি? বাবা, জীবনে কুনতা কইছি নি যাইতে কি বেটা বে? বাবা, বাবা, তুমি কইলা কেনে? তুমার জবানে দি আইলো কেনে? টর করে, বাবা, টর, টর করে, বাবা, তুই যাগি। যাগি, আমার ফুড়ির দাম নাই বেটা, রিস্কাওয়ালা টাইন দিলাইবো। ওরে বাবা রে, হুনো। বউত কষ্ট করি মিলাইছি, আল্লায় জুড়া মিলাইয়া দিছইন, পুরা করি যাইমু আমি। চাচার কথা শুনো, আর আগলস করি যাওগি। না, যাইতাম নায়। কইলাম যদি যাইতায় গি, তে অত মাত মাতো কেনে, তুমার আন দিলাইমু নি আমার ফুড়ি। আমি মন্তাজ আলী উজওয়ালুয়ার, যাওগি। কইছি চাচার কথা শুনতে। শুনরাম, আমি মরলে মন্তাজর গুষ্টিরে ডুবাইলিমু। কিলা? কিতা করিবা? ও বাবা, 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 আল্লাহ মান, আল্লাহ মান, এ ডেফলি আবগা, বে ডেফলি আবগা, পরার ফুয়া মরি যাবে। ও বেটা, ও বেটা, জিম্মা আমার ফুরি বিয়া দিমু, বাবা, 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 আমার ফুরি বিয়া দিমু। ও বাবা। তোমার কাছে বিয়া দিমু বা। বিয়া দিমু রে। ইতা কিতা কও, দিমু রে, পুত্রে। আম্মা, ইতা কিতা কও? আর তুমি অমত কইরো না, না করলাম। ও শেষ, ও দিমু যা, দিমু যা, যা তোর গুষ্টি গাড়া লইয়া যা। দিমু যা, বিয়া দিমু। দিমু, ইয়াল্লা, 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 ইয়াল্লা। তোমার ফুরি বিয়া করি লোক ছাড়মু। মরি যা, চিলি ওরা রুয়া। মনে তো আমার বাসাইল না আমরারে। ও বাসাইল না রে। না বে, না। তুমি কারে লইয়া আইছো, শেষ। ও ছেড়ে দিলাম। ও কারে লইয়া আইছো, আমি কথার কথা কইছি। ও ভাই হামাও, ও ভাই হামাও, ও ভাই হামাও, গীতা, ও ভাই হামাও। ও জানু, তুমি কে গো? তুমি কে? এ রে, এই, এই। এ বেটি, এ রে, কে গো রে? ও না কারো চাই, ও গো, এ রে, এ রে, এ বেটি কারো না, কারি দিব। মা, এ রে, ও খরাপর বাচ্চা, ও না কারো, এ রে। এ রে, ও না কারো, এই, এ ও বেটি গুলো দৌড় যায়। এ রে, কেমন যাইছে? ও বা, ই বেটি গো কে গো বা? আমি কইতাম পারি না, আস্তা দেখি আমার ঘরর সামনে থাকি দৌড় মারি বার অইয়া যার। ও আমি কইলাম, "কে গো রে, কে গো রে?" কইতে কইতে খালি দৌড়ের। এ, তোর বাড়ি কিয়ানো গো? হেই বেটি, মাতস না কেনে গো? হে, তুই চুর না ডাকাইত? আর তান ঘরো কেনে হামাইছলি? ওলা চউখ দিয়া দেখো কিতা করে, ভাইগ্গো। ও আরুশালি, ইলান বেটিয়ে মাততো নায়, মাতাইন লাগে কিলান ইখান আমি জানি, ঠেনাই মিয়ায়। আমার ঘরো নিয়া, আমার বউরে দি, বাদাম কয়েকটা দেওয়াইলে, তাইন স্বীকারোক্তি আইবা, আর যুদি স্বীকারোক্তি আইন না, তে কইমু আমার বউরে সান্ডার তেল লাগাইয়া তানরে বাদাম দিতো, তো স্বীকার আইবা। না বা, দূর, ইলা মহিলা মানুষরে মারিও না, পরে নারী নির্যাতন কেসো পড়বায়। ও গো, তুমি মাতো না কেনে গো? না, আমি কয়টা দিলাইতাম, বিট্টু দেওয়ার আগে আমি কিন্তু দিলাইমু। কিতা মাততাম বে? ইয়াল্লা, তি, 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 তি। হ্যাঁ? কিতা মাততাম বা? ও বা, ই তো দেখি তুমার ভাই বা। আমিও তো কই, আত ইখান বেটিন্তর লাগান লাগে না, বেটাইন্তর লাগান লাগে। ও মনাই, তুই ই বুরকার ভিতরে হামাইলে কেনে? আর আমারে ই হয়রানির মাঝে ফালাইয়া কিতার লাগি দৌড়াইয়া ই হেরানটা বানাইলে, বুঝছত নি? ইয়া রে ভাই, তুমারে সেইম বেটিন্তর লাগান লাগছে। অইছে মে, আর পাকনামি করিও না। আমি বুরকা পিন্দিছি, আমার এক দরকার, এক জাগাত যাইতাম, বুঝছো? ওটার লাগি বুরকা পিন্দিছি। কুনু সমস্যা অইছে না কিতা? সমস্যা অইবো না নি? ঠেনাই মিয়ার বাড়ি থাকি এগু মহিলা মানুষ বারইয়া যাইবার, ঠেনাই মিয়ার খবর কইতা পারতা না। ইতা কুনু সাবজেক্টো আছে নি? ও ভাইসাব, হুনো, অখন তো দেখছো আমি তুমার ভাই, ইনো কুনু মহিলা নাই, বুঝছো? ও তুই বাড়ি যাওগি। এরে হুন, তুই অগু খুল, খুলিয়া সুন্দর অইয়া আট। ইলান আটতে পারতে না, কইলাম, ঠেনাই মিয়ার বদনাম আনিছত গাউত। ইলান বুরকা ফিন্দিয়া আটলে মানষে নানানতা কইবো, কইবো ঠেনাই মিয়ার ভাই মনে লয় বেটার থাকি বেটি অইগেছে। যাও রে দুখ, যাও রে দুখ, মনে অইলান কইরা কি ভাইসাব রে বা, হুনো, তুমি বেশি বুঝিলাও, বেশি পাকনামি করো দেখিয়া নি তুমার উরবাইর নাই। ও যে দেরাতি দেরাতি জাগাত রইছো, আর বারছো না উপরেদি। মনাই রে, কিতা মাতরে বুঝরে নি, আমি তোর বড় ভাই, ছাত্তি দি বাড়ি মারি কল্লা ফাটাইলিমু। বাড়িত গেলে ফাটাইবায় কল্লা, বুঝছো? নালে এসাদে করবায়। অখন কইলা নি আমি যাইতাম এক জাগাত, বিলকুল ডিস্টার্ব দিবায় না, যে আর কি। এ রে, আইও রে, এ বাড়িত। এ রে, ও বা, চিল্লে লাভ নাই। তুমার ভাইয়ে কইলা না নি কিতা দরকার? আটো, আটো, আটো। ঠেনাই মিয়ার লাগি কুন বিপদ আনের আল্লায় জানো। আর বিপদ মারাইও না রে বাবা। ইয়াল্লা, ইয়াল্লা, ছি, ছি। এ গান কে গায় রে? এ গান কে গায়? আমি কিতা কইতাম? কইলা আমি গাইছি। তে সুরটা কুনবায় থাকি? তুমার পিছে দি মনে হয়। এ গুলাম, তুই কিতা বুঝাইতে চাইছ? আমি বাদ মারছি ওখান না কিতা? না, না, আমি কিতা কইতাম? এ গান কে গাইলি? জানি না। হ্যাঁ? জানি না। হ্যালো, তুমি কে গো? এ বাবা, মনে হয় লিয়াকত চাচার বউ বা। না, না, লিয়াকতর বউ অত মুটা উটা না, ইগুর চিলিম বডি। আমার দেখা আছে ইগুরে। তুমি কে গো মাই? না রহিমা? না রে বসো না, আমি রহিমা অইমা নায়। রহিমা তে কিতা করতে? আমি রিনা। রিনা? কুন রিনা রে আফজল? আমরার গাঁওত না ছবির রিনা খান? হি রিনা খান অইলে বাড়ি গিয়া কমর ফাটাইলিমু। হিগিয়ে খালি ছবির মাঝে বিষ খাবাইয়া মারে, বেশিরভাগ খালি শাবানারে মারতো বিষ খাবাইয়া। আচ্ছা বাবা, আমি মুখ খান দেখি। এই ফুয়া, বেশি করে ফাজলামি করো। ও মাইজি, তে তুমার বাড়ি কানো নি? কইলা নি রিনা, ছবির নি? ও বা চাচা, এ? অতগু বেটা আছে নি বিয়া করতাম? তুমি নি? দের, দের পাইলে। নাই রে। ও চাচা, এরে। কিতা? ওবা কান্দা। দে, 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 আগে, আগে যাবে তুই আর বুড়ি গুনানোর। বেতাসির কুবারি ফুয়া কান্দা। যৌবন কালো আইলা না, অখন বুড়া কালো আইয়া উঠে দিতি। অখন তাই তো কিতা, কিতা কইতে? ও না, না, কেনে, উলি দিলে। কিতা? তুমি আমারে বিয়া করিলাও। গেলে, আব্দুল্লাহ কিতা কইবে? দে, দে না করার তার বুড়ি তোমার কুবারি। ফুয়ার লাগি না ওকে আমারে? না রে, শুন না। ফতুয়া বেটি না আমার ফুয়ার লাগি মন আমি তাই গেলে। ফতুয়া নি দেখিলতাই নি। দে। দেখিলতাই নি। গেলে লে, আব্দুল ইসরা নিবে। ও বাবা, আমার যে ভালা লাগে, বাবা পছন্দ অইছে। এক কাম করো, আন্ডা বাপ হয় না নি রিস্ক লইলাই। তুমি না নি থাকি আর আমি খাবারি। দেখলাম বাচ্চা কুবারির আন্দার করে বুট দেওয়া যায়, আন্দার করে বিয়া করা যায় না। এই বেটিরে দেখছি না, কুন্তা না করে রিস্ক তুলে লিলি তো। সেফার সেফাকু। ইয়াল্লা, কি কইবে? হুনো না কেনে? কিতা, ও তুই গান গাইয়া গাইয়া আইছলি নি রাস্তার মাঝে? আমি গান গাইছি না, আমি তোমারে লইয়া একটা ছবি গাইছি। ইয়াল্লা, এ আফজল। এ, বন্ধ করো। কি ভাই? আমাকে দে দাও। এ আফজল। এই। বাচ্চা কুবারি। ধর, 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 ধর। যা রে মন্তাজ আলী, মাফ পাইবি। লম্বা চাকু বাড়ি। বেদিশার বিড়ি রাস্তাঘাটে, ইয়াল্লা, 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 আয়া জোরে গো ভাই, তোমার মা, তোমার মা, তোমার মা। মা নি হবে ভাই, বুঝছি আমার মা নি। ইন্না লিল্লাহ, ভাই, আটি যাবে। না, আজ মনে হয় কালি তোমার প্রেমিকা আসলে, মাইতে ঠিক আছে। ও ভাই, আটি যাবে। আচ্ছা, ভাই। বেদিশার বাচ্চা, বেদিশার বাচ্চা, আটি যা। ইয়া মালিক, ইয়া মালিক, ইয়া মালিক, যখন পুলিশ ভাই, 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 বেটাইন দেখলে উপরে দিয়ে উঠি যায়, কি জান না, আমার রাস্তার দিকে। এই যে মুড়ে, ভাই, ভাই। ও সুমনা, আসসালামু আলাইকুম চাচি। ওয়ালাইকুম সালাম। তুমি কে গো? আমি সুমনার বান্ধবী, সুমনা কই? ও সুমনা, সুমনা। কিতা আম্মা? ও মা, দেখছাই গো মা, এই তোর বান্ধবী বলে দেখছাই। কিতা অইছে আম্মা? ইয়া আল্লাহ, কিতা করছ তুই? ভালা আছো তুই? বলি যা, তোর লগে কথা। তাইন কে, আমি ঠিক ও ভাই, আগে। আচ্ছা রোসাই, তুমি কে? আমি ঠিক চিনলাম না। আমারে চিনো চাই তুই? তুমি ই বুরকা পিন্দা কিতা লাগি? বুরকা পিন্দি আইছি। কিতা লাগি জানো নি? সকাল থাকি ফোন দিতে, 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 দিতে আঙ্গুলে আঙ্গুলে বেদনা করের, মোবাইল উবাইলও করার না, আর না, বুঝছস? তোর মোবাইলে তো আমি হামাইতে পারলাম না, তোর মোবাইল বন্ধ কেনে? বললাম, খানারি বড়িয়া চোর মানুষ জানোস নি? ইস, আগে হুনো কিতা লাগি মোবাইল বন্ধ? আব্বায় নিছইন কি মোবাইল? তোর বাপে তো নিবো, আস্তা মুলি বিজাংরা, বুঝছস? তোর বাপরে পাইছিলাম রাস্তা, চাইছিলাম নি, ফেকে তো দৌড়াইতাম তোর বাপরে, করাবর আস্তে মাতো, আস্তে মাতো, আম্মায় দেখলে কিতা কইবা? ভাইয়া, তোর লগে মাত আছে। গোরা। গরু কিলান যাইমু তোমার দূর ওই দেখ কিলান যাইমু, বাই। আম্মা, এক ফুটি চা দেও না, আমার বান্ধবীরে খাওয়াইতাম। আচ্ছা, দিরাম বেটি, আমি ওখান তো ফুরিয়া আই, তুই গরু লইয়া যা। আচ্ছা, আচ্ছা। যাই চাচি। আয় গো বইন, আয়। যে কষ্ট করি আইছস পেখর মাঝে, বো। আমি তোর বইন না নি? আমি বইন নিবে তোর? আস্তে মাতো। আম্মায় হুনলে না নি, অবস্থা খারাপ অইবো, জানো না। তুই আর কুনু জাত মাত মাতিস না। তুই কিতা করছস জানোস? আমারে কয় জিন্দা মারি ফালাইছস। আমার সবতা তোরে সপিয়া দিলাইলাম, মন, প্রাণ, যৌবন সবতা তোর নামে সপিলাম। আর তুই ওতা ইয়ার্কি করে তোর বাপর কথা হুনিয়া না নি? এই, ই খবর তো আমারে কইলে না। হি? তোর বুলে বিয়া লাগি গেছে, তোর বাপে বুলে বিয়া দিলাইরা তোরে। খালি কইলে অইবো নি? আব্বা তো পাগল অই গেছইন আমারে বিয়া দিবার লাগি। তাও কার গেছে জানো নি? ও যে রিস্কার ড্রাইভার মতইর গেছে। আমি বিয়া বইমু নি? আমি তো বিয়া বইতাম না। এ সুবর্ণা হুন, ডেলডেলা মুখ আর বেলবেলা মাত মাতরে না নি, হুন বাসা, বেলবেলা মাত মাতিস না। আমি বুঝিলাইছি যা বুঝার। তুই তো আমার বুদ্ধি রে, বুঝছস নি? তুমরা ফুড়ির জাতে বহুরূপী। তুমরা আস্তা দিন কান্দো, তুমি ছাড়া বাঁচতাম না, তুমি গেছো গি যে কষ্ট। তুমার লাগি আমার পরানে কান্দের, এর মাঝে কিতা বেইমানি করো তুমরা, বুঝছো? তা চিনিলাইছি, বুঝছস নি? চিনিলাইছি, হুন বাসা, তুই অখন উঠিয়া কইরে কিতা জানোস নি? যে না, আমি রিস্কা ড্রাইভার মতইর গেছে বিয়া বইতাম না, আমার বাপে যততা করইন না কেনে, আমি তুমার গেছে বিয়া বইমু, বাদে দেখা যাইবো আখতা তোরে কিতা জানোস? মতইর গেছে তোর বিয়া অইছে, তুই বাসর ঘরো আর মনাই থাকবা কষ্ট করো। হ্যাঁ? ইখান আবার কার গো? ও সুমনা। হে আম্মা। ও নে বেটি, চা নে। ইয়াল্লা গো খালা, ইতা তোর দরকার আছে কিতা? ইয়াল্লা, কষ্ট দিলাইছে খালা। আইছো গো মাই, আইছো যখন চা খাইয়া, ভাত উত খাইয়া যাইবা। জি আচ্ছা। আচ্ছা আম্মা, তুমি যাও। তুমি যাও। আচ্ছা। তো চা খাইলাও। চা তুই খা, আমি খাইতাম না। আমারে বিষ দে, বিষ খাইয়া মরি যাবো। আচ্ছা, চা খাই। আমার ভালা লাগে না কিছু। নেও। বাবা, ইতা খাবার লাগি আইছি, অনো বো। আস্তে মাতো না, আম্মায় হুনলে কি? হুনতা না রে বো। ও দরজা খান্তা লাগা, তোর লগে মাত আছে। ইয়াল্লা রে সোনা, ইতা কিতা কও তুমি, হি? দিন দুপুরে দরজা লাগাইলে আম্মা সন্দেহ করবা। তুমি জানো না, আম্মা যে চালু, আর আব্বা, তা কইয়া লাভ নাই। আচ্ছা, হুনো জান, দরজা নাই লাগানি লাগতো নায়। আমার এই বেকুল মনে খালি টুক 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 করে। আমি কিতা করতাম? মনো কয় শেষ, মনাই মিয়া অকাল মৃত্যু। এতি বসায় বলা মনাই মা নাই, বাপ নাই। এক ভাইসাব আছে, ভাইসাবর এখান ভাইসাবও নাই, বুঝছো? কুন্টু এবড়া বুঝো না, আমরার ঘুরে বেলবো। আমি কিতা করতাম? আমি তো তুমি ছাড়া বাঁচতাম নায় গো, সুমনা, ও সুমনা। ইয়া আল্লাহ রে সোনা, ইতা কিতা মাতো? আমার কিতা বিয়া অই গেছে নি, তুমি মরি যিতায়? হুনো, নিশ্চিন্তায় বাড়িত যাও। আমি বিয়া উয়া বইতাম না। আমি বিয়া বইলে তুমার গেছেউ বিয়া বইমু। না গো, ইতা বেলবেলাইয়া মাত মাতিতা, বুঝছো? সুমনা বেগম ফুতফুতি, আমি বুঝিলে। আর বিশ্বাস করা যায়, কিন্তু তোর মতো কিছু পুলিশদের বিশ্বাস করা যায় না। হাছা নি? ও? কয়গুর লগে প্রেম করছো? দূর যা, কয়গুর লগে প্রেম করছো? না, বারইয়া যাও। এখন আমার বাড়ি থাকি বারইয়া যাও। যাও গি, উঠো। লা, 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 গরম অইতা, হুন আমি কিতা, শান্তি। উঠ। এই, ও মাই গো মাই, অত সময় যায়নি বে, আখ চাই গেছা তুলতে। তুলতাম তো। না, টেং টেঙ্গা মানা করিস না, বউত কাম বাকি রইছে। বউত কাম বাকি রইছে। ও মাই গো মাই। ও মাই। যাবে, যুগনি বে, যুগনি বে। না বাদে, সুন্দর কচু বা। দূর বেদিশার ঘরর বেদিশা, দূর বেদিশার ঘরর, হরাইয়ার হরাইয়া। হরাইয়ার হরাইয়া তুলিলা। সুন্দর। আল্লাহ রে। কিতা বা? কিতা বেটা বে? দোয়া নিলাম শ্বশুর আব্বা। বড় বাদরে তুই। ও, ওলা নি সালাম নে, সালাম করিয়া দোয়া নেই। টাটা নু বালাইছিলে, এমনু আমার হাডো আর্থিং করে ডেইলি একবার। না বাবা। এরে ও রিস্কালা দিলাই, তুমি নানি রসিক আছো। তুমার লগে আমার যাইবো বালা। বন্ধ কর। ও পুত, আজ কিতা নিয়ত করি আইছো? খাইল লাগাইছিলা গলাত, আজ কিতা পেটো লাগাই দিতায় নি গামছা? না রে বাজান, বিয়ার দিন তারিখ ফিক্স করাত আইলাম। কারণ আমার আত্মীয় স্বজন প্রচুর। মিজান মামু সৌদি আরব থাকইন, টেকা 5000 দিবা। অলি ভাই থাকইন ওই দুবাই, দিবা আরো 5000, 10,000। ওলা মিলাইলাম টেকা। ডেট ফিক্স করিলে টেকা কিন্তু আইন মাতো, বুঝছইন নি বাজান? ইয়া, মালিকি তো দেখলাম বে বদলা পাক্কা ফকির বে। ফকিরে হেঙ্গা করিল তো আমার উড়িয়ে লিল্লা তুই লিল্লাত। হেঙ্গা করতে করিয়া বুঝ। তুমার আল্লাহ দিও। তুমি যাওগি। ইখান থাকি যাওগি। তুমারে দেখলে জানে কাঁপে। হো মস্কুদর ফুড়ি ওলা মরছিল, বাদে পুলিশর ক্যাম্প আইছে বাড়িত, কয় ফ্যামিলি বুলে দায়ী। তুমি মরে দায়ী করিলি বাইরে, বুঝছো? আমি ওলা মরমু, ওলাই মরমু। ও তুমার তার সামনে মরি যিমু রে বাবা। না, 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 তুমি আমার রিস্কালা দিলাই। না, আমি রাজি, তুমি আমার রিস্কালা দিলাই। তুমি আমার রিস্কালা নি খাইবা, আমি কইছি দিলাই মুজা ফুড়ি। হ্যাঁ? দিমু আয় আমার। না। ইয়াল্লা, ইয়াল্লা, গিরিজর গন্ধ করে শরীরে যাওগি রে, বুঝো, তুমার দুনাবো সালাম। তুমারে নানি ঢং করি কই দিছিল আমার ফুয়ায়। দিব আমার ফুড়ি বিয়া তুমার টাইন, বুঝছো নি? অখন দেখলাম তুমি লাউটা যাওগি রে, তুমার কাছে আমার ফুড়ি বিয়া বইতো নায়। দরকারে চাচায় নানি, চাচায় 100 টেকা তুমারে দিলাই, মানে মাফও চাই, দোয়াও চাই। তুমি আমার কান্দা কান্দা কি হরি যাও। বাবা, মতইমার প্রেম অত সস্তা নায়। 100 টেকা দি কিনিতা, লাখ লাখ কোটি টেকা দিও কিনতা পারতা না, বুঝছো নি? তুমার ফুড়িরে বিয়া কইরা আমি আমার সংসার করমু, বুঝছো নি? ইটা কথা দিলাম। আর যদি দেও না, তো বিষের বড়ি বার করলাম। না, না, আমি রেডি করি না, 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 বিষের বড়ি দি কিতা করতায় তুমি? তে বুঝাও, তুমার বাপরে না, আমি বুঝাইরাম তো, তুমি আমার রিস্কালা দিলাই। বাবা রাজি না অইলে কিতা, আমি তুমার গেছে বিয়া দিমু আমার বইনরে। ইয়া, ইয়া, আল্লাহ, আল্লাহ, ও পুত, বন্ধ করো, বন্ধ করো, বাবা, বন্ধ করো, আমার কানো ডর দেখাইও না, আমার হার্টে আর্থিং করে, বাবা রে, পুত রে। বাবা, তুমি ইন্ডিয়া পর্যন্ত পৌঁছিতায় পারবায় নি, হয়তো আমার বেটা মার্কা ফুড়ি গেছে, তুমার গেছে দিলাই মাঙ্গা। ইন্ডিয়ান বেটা মার্কা ফুড়ির দরকার না, আমি সুমনাকে চাই, সুমনাকে ভালোবাসি আমি। ও বেটা, আমি তো বাড়িত যাই, আমার বউর লগে দিন তারিখ ঠিক করি, এর বাদে তোরে জানাইমু নি, পাগল অই গেলে খনি। অনো তারিখ ফিক্সড করো। ও, অনো রাস্তাত করি ও রাস্তাত। হ্যাঁ? রাস্তাত। ই তো বড় এক লুকা দেখা যায়। এ রাস্তাত কিতা আমার ফুড়ি বিয়া দিলাইমু নি, আমি বাড়িত যাইতাম না। বাবারে মুখ দি মাততায়, মুখ দি মাততায়। হ্যাঁ, বেশি মাতলে দিতাম না। কিতা? বেশি। ও বাবা, দিমু রে, পুতরে, দিমু, বিষর বড়ি বার করিস না, আল্লাহর দোয়াই। খাস ফুড়ির ফুয়া। আমি গিয়া বউর লগে দিন তারিখ ঠিক করি, ও, আমি লগে যাই। আটো। আটো, তুমি আটো। আট। আটো তুমি। আট। আট। আও, আও, আও। নাও মার করে, নাও মাঙ্গা করে, আর আও, কথা। আও। কই তাকে গুলাম? কই রে? আমার ডর লাগে। কেনে ডর লাগতো কেনে? তোমার ভাবি আর ভাই এনে কিচ্ছু কই। দূর হ, কুনু কিচ্ছু কইতে না। ও ভাবি, ভাবি। আল্লাহ। বও। তুমি তা ডরাইরায় নি? ডরাইরাম না নি। কিতা ডরাইতে? ঢুকাইয়া আইছি। ইনো ভালোবাসার মানুষর লগে আইছো, ভালোবাসার মানুষর বাড়ি। ভাবি! ও ভাবি! ও কুলে যাই। আল্লাহ মাবুদ, পাগল অই গেছো কেনে? ও, আসসালামু আলাইকুম ভাবি। ওয়ালাইকুম সালাম। কিতা গো? তুমি দেখি সুমনরে বাড়িত লইয়া আইলায়। তে কিতা করতাম? জান বাঁচের নি আমার? জান বাঁচের নি? এগুলো বাড়িত আনতাম, কই আনতাম? বন্ধ লইয়া দিতাম কি নি? ইয়াল্লা, ইয়াল্লা। ভাবি গো, জানো না, আমরার বাড়িত গেছইন বুরকা পিন্দিয়া, বুঝছো নি? গিয়া পাগল অই গেছইন আমারে লইয়া আইতা, আমি না করছি, আমারে টানিয়া ছেছরাইয়া লইয়া আইছইন, তাও পিছ দিয়া ওরে দিয়া আইছি, জানি না। আম্মায় নি অত সময় মনে কল দিয়া আছইন আমার আব্বারে, আব্বা মনে বাড়িত আইছইন, জানি না কিতা অইবো। ও হুরু ভাইসাব, ও তুমি কিতা করলায় কও চাইন? তুমি দেখি আমরার বংশর মান সম্মান মারি লাইছো। তুমার ভাই ঘরো যদি নায় দেখইন কিতা কইবা, আমি কিতা উত্তর দিমু অখান কও। ভাবি, তুমি আমারে বুঝানি যাইও না। মনাই মিয়া বুঝছো, টেক অইতে টেংরার বাজার গিয়া পৌঁছি যাইন। ভাইসাব যেছা থাকউক্কা, আমি কিতা করতাম? আমার জান বাঁচের না। আমি প্রেমর মরা, আমার জান বাঁচের না। তাইন যেলান তুমি ছাড়া এক রাইত থাকতা পারইন না। আমি অলা আমার ভালোবাসার মানুষ ছাড়া বুঝছো নি, এক সেকেন্ড থাকতা পারি না। আমার ইগু ছাড়া আমি কিলা থাকবো? যদি তারা বিয়া দিলে আমি কিতা বাঁচমু? আমি তো মরি যিমু। আমি তো এমনে মরা। ইয়াল্লা, মুখ বন্ধ করো। তুমি রে সোনা কিচ্ছু বুঝো না, বুঝছো নি? আমি কইলাম আমি হউ বেটার গেছে বিয়া বইতাম না, আমি তুমার গেছে বিয়া বইমু। তাও তুমি না বুঝিয়া না হুনিয়া আমারে লইয়া আইছো টানি। দূর, দূর, দূর। কুনু মাত মাতিস না, দূর। তুমরারে বিশ্বাস করার চেয়ে, বুঝছস নি? সাপরে বিশ্বাস করা ভালা। তুমরা ফুয়াইন্তরে আশা দেও, উঠে কও, "না, জান, জান, তুমার গেছে বিয়া বইমু, জান।" তুমারে তো আমার সহজ সরল মনটা দিলাইছি বাদে, এই ফুয়ার মনটা তুমরা সেফা টেফা করিয়া, বুঝছো? তুমরা আরো ভাইর গেছে বিয়া বও, শেষ। বাদে মুখ বন্ধ করো। আমি বিয়া বইছি নি, আমারে বেইমান ডাকরায় তুমি। ও সোনার মাই, ভাবি দেখরায় নি? আল্লাহ মাবুদ, ছোট ভাইসাব, আস্তে মাতো, তুমার ভাই ঘরো হুনিলাইবা। তুমি এক কাম করো, তুমি যাওগি আমার বাপর বাড়ি, ইনো বেজাল অইবার আগে। কার লগে মাতো রে? মনাই, আর ই ফুরি কে? ওয়ালাইকুম আসসালাম। তুমার নাম কিতা গো? তুমার বাপর নাম কিতা? কিতা রে মনাই, কুনতা বুঝলাম না বিষয়। ভাইসাব, আমি মন্তাজ আলীর ফুরি। মন্তাজ আলীর ফুরি তো বুঝছি, তো ইনো কিতা? কিতা বে, ই ফুরি ইনো কিতা? আমি কিতা কইতাম কিতা? ইতা তুমার ভাইয়ে জানে, তুমার ভাইয়ে লগে করি লইয়া আইছে তাইরে বিয়া। ও, তুমি কুনতা জানো না? তুমি কুনতা জানো না? কিলান জানা লাগে আমি জানি। এই, তুই ই ফুরি লইয়া ইনো আইছত কিতার লাগি রে? ওই তো উঠছে ছক্কার চাইরে, ডাইরেক্ট গুটি গিয়া হামাই গেছে। হুনো, তুমি অখানতা আমারে কও চাইন, ভাবিরে ই ঘরো কিতার লাগি আনছো? কুন কারণে আনছো? কিতার লাগি রাখছো? অখানতা আমারে আগে কও চাইন। হুনলে নি বে তার মাত, বেটি মানুষ কিতার লাগি আনইন? একজন পুরুষর এগু বেটি মানুষ লাগে। কাপড় চোপড় ধোয়া, রান্দা বাড়া, শরীলর জয় যতন, এর লাগি তো বিয়া করিয়া আনইন। Come to the point, বাড়ি বাড়ি জাগাত আও ভাইসাব। সুন্দর একটা পয়েন্টর মাত মাতিছে, বুঝছো? হুনো ভাইসাব, ও শরীলর জয় যতনর লাগি আমি তাইরে আনছি। আমারে তাই রান্ধি বান্ধি খাওয়াইবো, আমার খিয়াল নজর রাখবো, আমারে ভালোবাসা দিবো, আমি তাইরে ভালোবাসা দিমু। ভালোবাসার মাঝে আদান প্রদান অইবো, রোমান্টিক মাত কথা অইবো, সবতাই মিলাইয়া আগে আমরা জামাই বউ অইবো, স্বামী স্ত্রী। আমার বেকুল মন তাইরে দিছি, আর তাই আমার খসমা মন আমারে দিলাইছে ভাইসাব, আমি তাইরে ভালা পাই, তাই আমারে ভালা পায়। বুঝছো নি ভাইসাব, আমি তাইরে বিয়া করতাম করি লইয়া আইছি। বাহ, বাহ, আমার ভাই একটা চমৎকার কথা কইছে। ই চমৎকার কথার কারণে চাইরটা জুতার বাড়ি তুমারে দেওয়ার দরকার। কারণ তুমি বিয়া করতায়, আমারে কইতায় যেজন ঢাক ঢুল বাজাই আমার ভাইরে আমি বিয়া করাইলাম নে। ই তুই হিয়ালর লাখান চুরি করি আরেক বেটার ফুরি আমার বাড়িত লইয়া আইছত, তোর তো বাক্কা সাহস দেখরাম। অইছে, লইয়া যখন আইছে, তার বাদ দিলাও। এই, বাদ দিমু। সারা নষ্টর মূলগো বান্দি তুমি। তুমারে আমি ওলা নুন দিমু, অখন না। এরে, হুন, তুই পাগল অইলে আমি ঠেনাই মিয়া পাগল না। ওই যে রে বাবা, ইটা হুনো। পাগল না তো আমি জানি। যেহেতু আমি লইয়া আইছি তাইরে, হুনো আমার কথা। কাজী একজন ডাক দেও, আর তাইরে আমি বিয়া করি লাই। বিয়া করি সংসার করতাম। অখান ভালা অইবো। এরে হুন, তুই পাগল না তে বালা নি। তোর কথায় তো আমি চললে অইতো নায়। কাম করো মে, ডঙ্গর ডং, ওতা কাপড় চোপড় খুলিয়া সুন্দর কাপড় ফিন্দো। আর আমি মন্তাজ চাচার বাড়ি গিয়া তানর লগে মাতিয়া, দেখো ঢাক ঢুল বাজাইয়া মনাই মিয়ারে বিয়া করাইয়া আনি। বেটা রাজি অইতা নায়, বেটার ফুরি আমারে উঠিয়া কদিন দিতা নায়, বুঝছো? আমি বুলে লাউটা বাউটা চক্কর দেই, বুঝছো নি? আমি বেকার কমিটির সদস্য, ফাউল মানুষ। আল্লাহ মাবুদ, তুই বেকার অস আর এমনে খাস, আমি তো তোরে খাবাইরাম, অত চিন্তা করার দরকার নাই। তোরে যেখান কইছি, ওতা খুল তুই, আর তুমি চিন্তা করিও না গো বইন। তুমারে নিয়া তুমার বাপর আতো সমঝানি অইলো গি আমার দায়িত্ব। এবলা আনা, আনা নেওয়া, ইগু অইলো গি অন্য বিষয়। কিতা করতাম গো? তোর ভাইর কথা হুনিলা, ভালা অইবো। যদি না নি, ইখানো গেলে যদি আমি যদি তাইরে খুয়াইছি, ভাই খুয়াইলিবা। ভাই আর অইতা নায়, আমারে অকাল মৃত্যু অইবো মনাই মিয়া। না, তাইরে নেওয়ার দরকার না, তাই আমারে কম বয়সে মনাই মিয়া। এই, তুই জানি মাথা, তুই সে মারি কত কষ্ট করি লইয়া আইছি, তাইরে বাগে এখন তার দিরাইরা। আয় গো বইন। দেরি দেরি মাতিয়া তুই আমার ভাইরে হামলো আইছো তুঙ্গা শয়তানি। আল্লাহ, মেঘ দিলে উঠানো বের হইছে। ও ফুরসত করলে অন্য একটা মাটি দিতাম। যাবে। এ, এ, গাইয়ারির হুরি। বাবা। ও আচ্ছা, ডাক্তার লাগছে, দে, ভাই, দে, কিতা বে? বাবা, আমার ইদুমর মরি গেলা না কিতা? দূর বেদিশার ঘরর বেদিশা। এই ভাইজি। কিতা রে? মাই গো, ই কিতা বে? ই আগ্নির মাঝে পানি দিলে যেলা শেষ কইয়া উঠে, ওলা দেখা যায় উঠলে। কারণ কিতা? ও ভাই, মাত, হুবু দামান লইয়া আইছি, ওই দে। হুবু দামান দিয়া আর কিতা অইতো? যাওয়ার অইছে, মান সম্মান তো গেছে গি। মান সম্মান গেছে গি, যাওয়ার অইছে। ও ভাইজি, ইতা কিতা মাতো তুমি? কিতা অইছে? এই বেটা, কিতা অইছে জানোস না নি? তোর বইন সুমনা গেছে গি বাগিয়া। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। ইজ্জত একবারে বেকুরা করি ফালাই দিছে। কুন জাগাত কুন মাতখান মাতা লাগে অখানতা জানে না। অত বড় ঘটনা ইখান টিপা মারি ঘরো নিয়া তো কইলো বে মাইলে নৌরি। হবু দামান লইয়া আইছি বে, তা কিতা হুনাইলে কুনবায় গেলে হুরি? তুই কই আছলে বারো বইতলার হুরি? কিতা কইলায়? আমি কই আছলাম? আমি কই থাকমু? আমি তো ঘরো আছলাম। তুমার ফুড়ি আমার ছক্কা মারি গেছে গি। যাইবো তো, তুমার যে ফুড়ি গমাই গমাই। একটা বাদে একটা, একটা বাদে একটা, কতটা মোবাইল লইলো আর ভাঙলো, লইলো আর ভাঙলো। আমি তো কইছি না মাঝে মাঝে, এই বেন বেন করে কিতা মজা নি না? সে তার তুলে মুখ গুড়িয়া ফুড়িয়া, ওতা করে মাই গো না মাই। কার লগে গেছে? মনাইর লগে নায় নি? ওই, ওই, মনাইর লগে গেছে। যাইবো তো, গুটি তাইলা। কইছ না মাই। কি একটা বাদে একটা, কতটা মোবাইল ভাঙলো। না, মতই মিয়ার পুরা কপাল জীবনে কাকু জুড়া লাগতো না, বুঝছইন? 2-3 হাজার টেকা লস, যাও, যাও, রিস্কা চালাইয়া মিলাইলিমু আবার, বুঝছইন? যাই কি রে বাবা? কেনে যাইতা কি জাগাত করো? কেনে বা? কেনে কিতা? তুমার গেছে ফুড়ি বিয়া দিমু বলিয়া ফুড়িয়ে হুনছে, অতার লাগি ফুড়িয়ে ছক্কা মারছে। অতার লাগি তুমি দুষী। আমার ফুড়ি যত সময় পর্যন্ত পাইছি না, তুমি যাইতা পারতায় না। অনো জাগাত করো। মগের মুল্লুক পাইছো না। ওই বেটা, জাগাত করো। হ্যাঁ, আমার বহুত টেকা পয়সা লস, বহুত সময় নষ্ট করছো। সেবা দামান তুকাইয়া পাইছি, অতার লাগি ফুড়ির মনে হয় নাকুশ তো নাকুশ তুমার উপরে, অতার লাগি গেছে। নাকুশ নায় নি, দেখো ফুড়ির আরো কেরমে কেরমে। জাগাত করো বেটা, যাইতে পারতে না। যাইতে পারতে না। ও দেখো দে, তোর বাবা তামশা দে। আর বেটারা কিতা কররা? আরে বাবা, কিতা পাগলামি লাগাইছে? বাড়ি যাইয়া বুন্দুরি ছুটাই ও মন্তাজ চা, বাড়িত। ওই বাড়ি, রসিল ইয়া যা। আরে বাবা, উনি তোমার ফুড়ি। হ্যাঁ? ওই আমার ফুড়ি। ওই তো, ও ফুড়ি রে, ও। কিতা রে? ও ভাই সাহেব, ভাই সাহেব। ভাই সাহেব, দেখো। দেখো, ভাই সাহেব। ও ভাই সাহেব, ভাই সাহেব, ভাই সাহেব। ভাই সাহেব। উনি করিও না রে বাবা, আমি তো নাই মিয়া আছি। না, না, না। কি? আসো, কাম তো এই, করে দিছো। মিসকিনা ফুয়া। কিতা হইছে? এই, কিতা? ভাই সাহেব, দেখো নি। কিতা? ভাই সাহেব, দেখো। আমি তো আল্লাহর ফুয়া, তুই আমার ফুড়ি নিতে। ওই যে রে ভাই, উনি এ, খবরদার অইয়া দিলে আমার বড় বাপ, তুমি একটা গাইল দিবে না। জিনিস বুঝলাম না, আমি তার বড় ভাই, আমি তারে লইয়া আইছি। হ্যাঁ। আপনে দেখা যায় অখন উত্তর দিতে আমার এমরা দেখতে আইবি। মন্তাজ চা, ইনো উলি করিয়া লাভ নাই, আমি কিতার লাগি আইছি অখান বুঝো। এই কিতা? বাবা, কাকু, আমার কথা হুনো। এই। ঠান্ডা মাথায় আগে বুঝো, বুঝছো নি? এই। যে দোষী তারে মারবায় নে, বানবায় নে, বুঝছো নি রে তোমার লগে কুন্তা না, তুমি অখন দোষী না, তুমি যাওগি। জি না। তুমি যাইতায় পারো। জি না, লেচু গায়ে কাটা, অখন আমি যাইতাম না, ফিনিশিং দেখে কিতা ফিনিশিং দেখতে? ও। এই। ও দেখো, আব্বায় কিলান চাইরা। কিতা? হর চাই, হর মাত। মা বাপর মুখো সুরহানি দিছ, আর বড় বড় মাত মাতরা অনেক খান্দাত বইয়া। ওই যে লাত মারি, লাত মারি, লাত মারি কমর ভাঙ্গিলাও। এ কবিস নি কুনানো। হায় রাতে তুই যখন গেলে কি, তারা আইলে কেনে আন্ডা বাড়ি? তারা রে ভাই, আওয়াত নাই। হুনো বা মন্তাজ চা, আমি এখান কথা কই তুমারে। আমার ভাইয়ে বালা পায় তুমার ফুড়িরে, আর তুমার ফুড়িয়ে বালা পায় আমার ভাইরে। ও আপনে মানরা না বিদায়, আমার ভাই আর আপনার ফুড়িয়ে ভাইগিয়া তারা আমার বাড়িত গেছে। অখন আমি তো বুঝদারি মানুষ, আমি তো বেবুঝদারি কাম করতাম পারি না, বুঝছইন নি? অউ আমি কইলাম, বুলে, "ইলান তুমরার বিয়া আমি মানিয়া নিতাম পারতাম নায়। আমি মন্তাজ চার বাড়িত যাইমু, মন্তাজ চায় মানইন না, মন্তাজ চার পাওয়াত ধরিয়া তুমরার বিয়ারে মানাইমু।" অউ কইয়া আমি লইয়া আইছি তারারে। যেতা বুঝার বুঝিলিছি রো। তুমার তার মাঝে সুন্দর মিল মহব্বত অইগেছে। বিয়া শাদি অইযিবো, বুঝছো? লেচু খাইয়া কাটা, 2-3 হাজার টেকা লস। মতই মিয়া যাইরা গি। তুই যাস না কেনে তুই? তোরে বউত আগে তো কইলাম, তোর লাগি ওপেন, যাইতে কি তোর কুনু দুষ নাই, আমি পাইছি। বাবা। আমি হকলতায় পাইলিছি, বাবা। জনে মাজনে পাইলিছি, তুই ইনো উবাই থাকলে কেনে রে? দুনিয়াটা বড় স্বার্থপরের জাগা রে বা কাকু, বুঝছো নি? এই। স্বার্থর লাগি মানুষ মানুষের কান্দাত আইয়া পাওয়াত ধরে। এই। স্বার্থ ফুরাইয়া হারলে লাত মারি ফালায়। ওটাই আমি অউ ব্যবহার অইছি। অইছে রে বা মতই, বাদ দে, জানি না তো আমি চাচার লগে তোর কিতা অইছে। ইতা পাইমুনে পরে। ও চাচা, তুমারে কইরাম রে বা, আমার ভাইয়ে তুমার ফুড়ি লইয়া গেছে গি, গিয়া তো পারলে তারা লুকাইয়া বিয়া করিলতো পারে। ইখান আমি করার দিছি না, না করিয়া আপনার বাড়িত লইয়া আইছি সসম্মানে। দুয়ো পক্ষর কথা চিন্তা করিয়া আপনে দেখউক্কা, আমার ভাইটান আপনার ফুড়ি দেওয়া যায়নি বিয়া। না রে বো, আমি আমার ফুড়ি বিয়া দিতাম না। বিয়া দিতায় না? না। ঠিক আছে। সুজা আঙ্গুলে ঘি উঠতো না, আঙ্গুল বেঁকা করতে অইবো। আমি কইছি না ভাইসাব, তুমি মানবতা দেখাইও না, বেটার ভিতরে মানবতা নাই। আইবো। এই, চিনবেন নি? আমারে চিনবেন, আমার ফুড়ির আত ছাড়, আমার ফুড়ি বিয়া দিতাম না আমি। আব্বা, তাইন আমার আত ছাড়ি দিলেও আমি তান আত ছাড়তাম না। হ্যাঁ? আমি তানর গেছে বিয়া বইমু। কিতা মতলব এটা? হ্যাঁ? ওই আব্বা, আমি যা কইছি হাছা কইছি। সবারও তো একটা অপছন্দ পছন্দ আছে না নি? আমি তানরে পছন্দ করি। তুমিতাইন যুদি আমারে অন্য জাগাত বিয়া দেও, আমার মনর লগে মন মিলতো নায়। আর তান গেছে বিয়া বইলে আমি সারা জীবন সুখে থাকমু। ও বা চাচা, আমি জানি না আমি কিতা অপরাধ করছি, কিতা অন্যায় করছি তুমার গেছে। হুরু থাকতে না বুঝিয়া আখতা বিখতা তুমারে ছিড়াইতাম। রাস্তাঘাটে দেখলে কইতাম, "ই", আর ও তুমি চলতা, কইতাম, "ই", তুমি দৌড়াইতা। তুমি কিতা অতার লাগি নি তুমার ফুড়ি আমার গেছে বিয়া দিতায় না রে বা চাচা? আমি তো তাইরে মনে পরানে বালা পাই রে বা চাচা, বুঝছো নি? তাইরে ছাড়া আমি চিন্তা করছি না কুনু কিছু, তাই আমারে ছাড়া চিন্তা করছে না। আমরা দুইওগুর কসমা মন চাচা, তুমি যদি ভাঙ্গো না নি, আল্লার কাছে দাবি থাকবে। তুমি দেখো চাচা, সারা বিচার কিন্তু তুমার গেছে চাচা। যেখান অইবার অইছে, অখন চিন্তা ভাবনা করিয়া দেখো না কেনে। ফুয়া তো দেখতে হুনতে খারাপ নায়, বালা আছে। ফুয়া দেখতে হুনতে খারাপ নায়, বালা আছে, ইখান আমি মানলাম না নি? মানছি, আসমানর চানও যদি অইয়া তখন কাম কিতা করছইন, সমাজো মুখ দেখাইল যাইবো। আচ্ছা যাও, অখন আর কিতা করবায়? যেখান অওয়ার তো অইগেছে, আর জিতাদি গালে মুখে বাড়িয়াইলেও সমাধান অইতো না। ইজ্জত যা যাওয়ার গেছে গি লিলাম অইয়া মনতাই। এর লাগি তো আমি তুমারে কইরাম। অখন আমার কথা, তুমার ভাইর গেছে দিমু রে বা আমার ফুড়ির বিয়া। অইলে রে বা যে সময় জানে টানবো আমার ফুড়ির লাগি, আমার ফুড়িরে দিতে অইবো। আমার এক ফুড়ি আর এক ফুয়া। মন্তাজ চা, তুমার কথা হুনিয়া আমার পরানটা ভরি গেছে। আমার ভাইগুতা বড় কষ্ট করছে, কষ্ট করিয়া যে তার প্রেমিকাগুতারে পার। ও বার থাকি হাউক মারলে আমার বাড়ি খবর যায়, বুঝছইন নি? ইতার লাগি আটকিত না। যখন আনি সুমনার মনে চাইবো আপনারারে দেখতো, তখন আমি তাইরে নাইও লইয়া আইমু নে, বুঝছইন নি? আর আপনারা যখন মনে চাইবো আপনারা তাইরে দেখতা, তখন আমার বাড়ি যাইবাগি। সব তথ্য নিজা নিজে আছে না নি? অইছে রে বাবা, আর মাতিয়া নাকো উঠিও না, বাদে সর্দি করিলিবো। অখন থাকি আমারে রাস্তাঘাটে পাইলে ছিড়াইও না ইম কইয়া। মনো রাখিও আমি তুমার হউর, জিম ধরিয়া সালাম করিও রাস্তাঘাটে। আসসালামু আলাইকুম। দূর আল্লার আল্লাহ ফেরত, আমার কিতার অভাব রে? দূর রে বা সোনা, ইতা কিতা উল্টা পাল্টা মাতো? সুন্দর করি মাতো আমার লগে। সুন্দর না, কিতা? Roll. Action. দেখো জানবা শুনা, আরে গিয়া কিতা কইতাম, ফোনটা যে বন্ধ করি রাখছে, খরাবর ফুড়ি মাইলে নুড়িয়ে বিজাংলার ফুড়িয়ে। প্রথম কি? ও কিতা? অ্যাকশন। ইন্না লিল্লাহি ওয়া ইন্না না, নাই, নাই। ইয়া। অ্যাকশন। অখন না, অখন না, আমি অনো আইবো। এরে হেই। এরে, হুনো আমার কথা। না, না। অ্যাকশন। এরে হেই, ইনো খাড়া রইলে কেনে? বাই করে দিয়া আয়, আমি বাজারো যাইতাম অইবো। এরে, কইছলাম। না, কইলা না। দূর গুলাম বাচ্চা, গানা রাস্তা কুবারি। আমি এটা কথার কথা কইলাম, অখন লইয়া আইছে রিস্কা আলা, তো বাবা তুই যাও গি রে পুত। তুমি তুমার রিস্কা চালানি যাও, 2 টেকা রুজি করলে বিকালে তুমার বউ বাচ্চা খাইবো না থাকলে। জি না। চাচার কথা শুনো, উল্টা উল্টা করিও না। শুনো না। ইয়াল্লা, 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 ও বাবা, বাবা, চাচার কথা শুন, চাচার কথা। জি না রে বাবা, ইন্ডিয়ান বেটা মার্কা ফুরি চাই না। আমি সুমনাকে চাই, সুমনাকে চাই, সুমনাকে বিয়ে করবো। রাগি রে বাবা, আমার রাগ উঠি যার, ইগু আতো থাকে, এক গাল পাওয়ার থাকে রে বাবু। আমারও রাগ উঠি যার। হ্যাঁ। বিষে বড়িটা খাইলিমু আমি। বাবা রে, বাবা রে, মিস নাই। আচ্ছা, বুঝছি। আয় আমার লগে, আয়। যাও। আয়। ও ভাই, আজ বা করল কি? কিতা খাইতা? বিষের বড়ি খাইলিমু। সুদূর বুদুর আইছুন নি? সুদূর বুদুর নাই, সুমনাকে চাই। আগার আজকে তুই লইছ না। অ্যাকশন। ভাই সাহেব, আমি বুঝছি এখন। জানি বা। আব্বায় জানিলছইন সবতা। ও, কইরা বিয়া দিলাইছইন। ও ভাই যে, এমন কিগু আমার লাগি আইতে পারলো না। আর আমার চউখ তো খারাপ নি, আমার কান্দাত খিচুড়ি, খিচুড়ি কিগিয়ে খাইছে জানি, খাইছে জানি, বুঝি লাইছি। ও, হুনো, সাহেব। অ্যাকশন। ও আম্মা, আব্বায় দেখি না মাতো। আর কুনু মাত নাই, বাবার কথা শুনো। বেদ্দপ। বেটি, তোর আর কলেজে যাওয়া লাগতো না। অ্যাকশন। ও আম্মা, আব্বায় দেখি না মাতো। আর কুনু মাত নাই, বাবার কথা শুনো। আচ্ছা, দেখো, দেখো, খাইটা কিছু যাইবে, হ্যাঁ? বেদ্দপ। আমি কলেজে যাই, মা ফাইন চলে যাই। কথা গেল তো, বেদ্দপ, তুই যাইবে। আমি তুই যাইবে, তারপরে তোমার আর আমি তাকি বাড়া আমি নিয়ে কোনো আদেশ নাই। তবে বা, হ্যাঁ? তুই তো তাবিজ বা। দেখাইনি। তাবিজ। ইটা মনে হয় ইটা দেখো, আমি মখরম মোল্লার হাতের তাবিজ। কিতাবে? এ, মাইলের বিড়ি। অ্যাকশন। ও আব্বা, তুমি কুনু কিচ্ছু বুঝো না। আমারে হিকাস নি? পরীক্ষার প্রশ্ন কিতা অউ কলম দি লেখা থাকে নি, অউ পারতাম গো। আল্লাহ মাবুদ, আমি তো পড়তে পারতাম, তো তুমারে তো রাখলাম না অনেক। না, না। অ্যাকশন। জান, কিতা করায় বালা নি? সকাল থাকি আমার ডায়রিয়া অর। না বন্ধু, এক মজা। অ্যাকশন। অ্যাকশন। এর লাগি পেট। কয় কথা কয়? গতকাল। শান্তি নাই, শান্তি নাই, কোনো কোনো শান্তি নাই। ঘরো শান্তি নাই, বাড়ি শান্তি নাই। দাদা দিয়া দে, ওই লেটিনা। অ্যাকশন। ওয়ারি চলি, ই বেটি ইলান মাততো নায়, মাতাল। না। বান্দি আস্তা দিনে অখন ফোন দিছে। অ্যাকশন। আরে শালি, তুমিও চিন্তা করিও না। না বেটা। অ্যাকশন। কিচ্ছু শব্দ নাই বে। দাঁত দি নানি জিবরারে জিবাইরাম, কিতা করতাম, রাগ মিটাইরাম, বুঝছস তুই? অ্যাকশন। বাহ, চমৎকার এখান কথা কইছে আমার ভাই। ই কথার উপরে তুমারে চাইরটা জুতা। এরে, যেখান অইবার অইগেছে, কিতা করতায়? চিন্তা ভাবনা করিয়া দেখো। আর ফুয়াও তো দেখতে হুনতে খারাপ নায়। দেখতে হুনতে খারাপ নায়। আসমানর চান অইগেলে কাম কিতা করছে, ইখান চিন্তা করছো তুমি? মন্তাজ আলী সাদা দিলো কাদা লাগাইছে। বারইয়া গেলে মানষে উঠা কইবো, "তুমার ফুরি নু গেছিল গো বাড়ি।" ওটা নারী বা মন আসলো কে? নাই ভাই, নাই ভাই, নাই ভাই। এরে, চিন্তা ভাবনা করিয়া দেখো, কিতা করো? আপনে দুইজনর মান সম্মান অ্যাকশন। আপনে অউ সম্মান খান্তা কিলান রাখা যায় দুইও পক্ষর। এক মাত মাতিয়া, দিন তারিখ ঠিক করিয়া, কুন দিন বিয়া করা যায় আমার ভাইরে? অ্যাকশন। যেটা বুঝার বুঝিলিছি বা। তুমার তার মাঝে মিল মহব্বত অইছে, বিয়া শাদি অইযিবো। মতই মিয়া 2-3 হাজার লস, অসুবিধা নাই, লেচু খাইয়া কাটা। যাইতে পারতো না তুই। ও দেখ, দেখ, তোর বাপর আরো আমি দেখ। ওলা বাড়ি রে, এই বেটা। ও, রসিক চালি। রসিক চালি, ওগুরে, ওগুরে বাড়ি। ও, কোন তামশা, ও, কোন তামশা? আমার ঘুরি দিব। আমার ঘর বেটা, তোমার ঘর। ওই নিজে কি আমার ঘুরি? আমার ঘুরি দিব। এ বেটি। ওই তো, হামলা হইলো হে। হামলা হইলো হে। ও ভাই সাহেব, ও ভাই সাহেব, ও ভাই সাহেব, ভাই সাহেব, ও ভাই সাহেব। ওই দেখো, ওই দেখো ভাই সাহেব, দেখো ভাই সাহেব, দেখো। অইছে, লইয়া যখন আইছে, তার বাদ দিলাম, আর মাতিও না। এই, লইয়া আইছে, বাদ দিলাইমু। উঙ্গা বাদ দি নষ্ট, নষ্ট। হুনে নিবি। আমার বউরে কিতার লাগে? ও, ও, অ্যাকশন। জি না, আমরা অ্যাকশন। আজ কিবা মার্ডার করবা মন্তাজ আলী, নাইলে নিজে সুইচ করি দুরিনতেই হইছে। অ্যাকশন। না, না, লিয়াকতর বউ অত মোটা নায় গো আমার দেখ। ওকে। ইটার লাগি কুনু সমস্যা অইতো না। গাঁও তো অইলো কি দুজনর। অ্যাকশন। মন্তাজ ভাই, আপনার অ্যাকশন। আস, আস। অ্যাকশন। ও বাবা, আমার দেখা যে ভালা লাগের বা। পিছে কোন বিয়া বইতে নানি। তানে বাপ দিয়া ধরে খাম দিলা। অ্যাকশন। ইলান বুরকা ফিন্দি আটলে মানষে বদনাম ছড়াই। মানষে না নামতাম। অ্যাকশন। ওকে, আমি মুখ তুলবো। অ্যাকশন। মন্তাজ আলীর তো তুমি কে গো? আমি ঠিক চিনলাম না। আমারে চিনো নি তুমি? ইয়াল্লা, ইয়াল্লা, তুমি বুরকা ফিন্দি আইছো। ওরা ফুরি না, হে মুখে কোন না, ফেটি উঠি ডুলাইলাম, চিনস নি? সারা সকাল থাকি তো। অ্যাকশন। বাহ, বাহ, আমার ভাইয়ে চমৎকার কথা কইছে। ই কথার উপরে তুমারে চাইরটা জুতার বাড়ি দেওয়ার দরকার। তোর যেজন বিয়া করার দরকার, বউর দরকার, তে দুনিয়াত কিতা ফুরি বাতি দিন তোর আমস। বাতি দিন তোর বিয়া কর। আয় গো বইন, আয়। আয়, যে কষ্ট করি আইছো গো বইন। অ্যাকশন। বাহ, বাহ, আমার ভাই একটা চমৎকার কথা কইছে। ই চমৎকার কথার কারণে চাইরটা জুতার বাড়ি তুমারে দেওয়ার কারণ।